ކޮބާ އަހަރެމެން މިތިބީ ގެމަނަފުށީގަ ޒިޔާ ގޮވައިގެން އިނގޭ. އަހަރެމެން އައީ މޯލްޑިވިއަންގެ ފްލައިޓެއްގަ މާވަރުލު އެއާޕޯޓުން ގެމަނަފުއްޓަށް އައީ. އަހަރެމެން ދަތުރު ހަމަޖެހިފައި ގޮތަކީ ގެމަނަފުށީގަ މަޑުކޮށްލާފަ އަހަރެމެން ވާދޫ މަގުން ދާން އޮތީ ފޯމުލަކަށް. އެއީ ފޯމުލަކުގަ ތުޑީގަ އެބައޮތްތާ ވަރަށް ވަރުގަދަ މާހެފުމެއް ރައްޔިތުންގެ. އެހެންވީމަ އޭގެ ކަވަރޭޖެއް ހަދާލާށާ އޭގަ ބައިވެރިވެލަން ދާންވެގެން އަހަރެމެން މިތިބީ. އަހަރެމެން ޓިކެޓް ބުކްކޮށްފިން އާރުޓީއެލްގަ ވާދުއަށް ދާން. އަދި ވާދޫގަ މާދަމާ ހެނދުނުން ފެށިގެން ހަވީރު ވަންދެން މަޑުކޮށްފަ ވާދޫ މަގުން ފޯމުލަކަށް ދާން. އެހެންނަމަވެސް މިރޭ މި 24 ވަނަ ދުވަހުގެ ރޭ 7 ގަޑި 29ގަ ގުޅާފަ މި އަންގަނީ ވާދޫ ފޯމުލައް ދަތުރު ކެންސަލް ވެއްޖެ. ދެން މިވަގުތަށް ކެންސަލް ކޮށް މިއޮތީ އެ ދަތުރެއް. އެހެންވީމަ ޖެހިގެން އަންނަ ދުވަހުގެ ދަތުރު އަދި އޮތީ ކުރާ ގޮތަށް. އެހެންނަމަވެސް މާދަން މެންދުރެއްހާއިރު އެނގޭނެ. ދެން އަހަރެމެން ކިހިނެއްތޯ ހަދަންވީ؟ މީ ސުވާލަކީ. މި ކޯލް ސެންޓަރުން މި ބުނަނީ މި ދުވަސް ޗޭންޖް ކޮށްލާށޭ، ޓިކެޓް ޗޭންޖް ކޮށްލާށޭ. އޯކޭ، އަހަރެމެން ޓިކެޓް ވެސް ޗޭންޖް ކޮށްލާށޭ. އެކަމް އަހަރެމެން މިތާ މަޑުކުރަން ވެސް އެބަޖެހޭ. މާދަމާ ދެން ވާނެ ގޮތެއް ވެސް އަހަންނަކަށް ނޭނގެ. އެހެންވީމަ މިކަހަލަ ކަންކަން ހައްލެއް ހޯދަން ޖެހޭ. ދެން އޭ ކުރިން ހަމަ ބުނެލަން ބޭނުން އެއްވެސް މީހަކު އާރުޓީއެލްގެ ފެރީގެ ނިޒާމަށް ބަރޯސާވެގެން ބަޖެޓެއް ނަހަދާތި. ބަރޯސާވެގެން ވަކި ތަނަކަށް ދާން، އެ ފެރީގެ ނިޒާމަށް ބަރޯސާވެގެން ވަކި ތަނަކަށް ވަކި ދުވަހަކަށް ދާން ތައްޔާރު ނުވާތި. މިކަހަލަ ލަނޑެއް ލިބިދާނެ. މީގެ އެންމެ ދެރަކަމަކީ އަހަރެން މި ދަތުރުގައި ޒިޔާ ގޮވައިގެން އެއީ ޒިޔާ ދަނީ އައްޑުއަށް. އެހެންވީމަ އޭނަ އައްޑުއަށް ލާފަ އަހަރެން އެނބުރި މާލެ ދާ ގޮތަށް އޮތީ. އެހެންވީމަ މިހާރު އަހަންނަކަށް ނޭނގެ އަހަންނަށް ޒިޔާ އައްޑުއަށް ލާފަ މާލެ ދެވޭނީ ކޮން ދުވަހަކު ކަމެއް. އެހެންވީމަ އައްޑުއަށް މި ދެވެނީ ފޯމުލަކުގަ މަޑުކޮށްފަ ރޭގަނޑެއްގެ މަޑުކޮށްފަ އައްޑުއަށް މި ދެވެނީ. އެކަމަކު ކުރިން މި ނިޒާމު އެއްގޮތުން ސީދާ ގެމަނަފުށިން އެދުވަހުން އެދުވަހަށް އެއްވެސް ތަނެއްގަ ރޭ ނުކޮށް، މަޑު ނުކޮށް އަހަރެމެން މިތަނުން އައްޑުއަށް ދެވޭ. އެ ތަޖުރިބާ ޒިޔާ މީގެ ކުރިން ކޮށްފަ ހުރީ. އަނެއްކަމަކީ ވާދޫން ފޯމުލަކަށް ކުރިން ދެ ގަޑީގަ، ހެނދުނު ގަޑީގަ، މެންދުރު ގަޑީގަ ފެރީ އޮވޭ. ރަނގަޅުތަ މި ބުނަނީ ޒިޔާ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް. މީގެ ކުރިން ދެ ދަތުރެއް ކޮށްފިން ހަމަ ޔަގީނުން ވެސް މި އައްޑޫއިން ގެމަނަފުއްޓަށް ހަމަ އެދުވަހު ހެނދުނު ފުރައިގެން ފޯމުލަކުގަ އިރުކޮޅަކު މަޑުކޮށްފަ، އަނެއް މި ލޯންޗް ޗޭންޖް ކޮށްގެން މި ވާދޫއަށް އައިސް ވާދޫއިން ގެމަނަފުއްޓަށް އައިސްފިން. އަދި ހަމައެއާއެކު ގެމަނަފުށިން ހެނދުނު 6 ގަޑި ބައިގަ ފުރައިގެން މި ހެނދުނު 11 ގަޑި ބައި ވާން ވާއިރަށް އަމިއްލަ ގޭގަ ވެސް ހުރިން. އެހެންވީމަ އެ ދަތުރު ކުރިން ކޮށްފަ އޮތީ ދެ ފަހަރަށް. އެހެންވީމަ އަހަރެންގެ ސުވާލަކީ މިހާރު ކިހިނެއްހޭ މިހާ ބޮޑު ބަދަލެއް މިއައީ؟ މިތަނުގެ ހުރި ބައެއް ފެރީތައް އެހެން ސަރަހައްދަކަށް ގެންދިޔައީ ހެއްޔޭ؟ ކުރިން ދެ ދަތުރު ކުރެވޭނީ ގައިމު ފެރީ އިތުރަށް ހުރެގެންތާއޭ. އެހެންވީމަ ކޮންމެސް ގޮތެއް ވެއްޖެއެއްނޫން ހެއްޔޭ؟ އެހެންވީމަ މިކަހަލަ ކަންކަމަށް އަހަރެމެން ބަރޯސާ ވާންޖެހޭ ހަރަދު ކުޑަކޮށް ދަތުރުކުރާ ނިޒާމެއްގަ، މީގެ ބަރޯސާ ވާންޖެހޭ ނިޒާމެއްގަ މިއަށްވުރެ ރަނގަޅު ހައްލެއް އޮންނަން ޖެހޭނެ ކަމަށް ހަމަގައިމުވެސް އަހަރެން ދެކެނީ އިނގޭ. ދެން އަހަރެމެން މިހާރު މި ވިސްނަނީ، މިހާރު މި ރޭގަނޑު މިއޮތީ. މާދަމާ އަހަރެމެން ހެނދުނު 6 ގަޑި 10ގަ މި ވާދުއަށް ދަތުރު ކުރަން އޮތީ. ވާދު ދަތުރުގެ އެއްވެސް ބޭނުމެއް ނެތް މިހާރު. އެހެންވީމަ ވާދު ދަތުރު ވެސް އަހަރެމެން ކެންސަލް ކުރަން އެބަޖެހޭ. އަހަރެމެން ޕްލޭން އޮތީ މާދަމާ ވާދޫގަ މަޑުކުރާ ގޮތަށް. މިތާނގަ މާދަމާ މަޑުކުރާ ގޮތަކަށް އެއްވެސް ޕްލޭނެއް ހަމަޖެހިފައެއް ނެތް. އެހެންވީމަ މިހިސާބުން އަހަރެމެންނަށް އެކަމަކު އޮތް ހަމައެކަނި އޮޕްޝަނަކީ ޓިކެޓް ޗޭންޖު ކޮށްލުން. ދެން އެހެން ހުރިހާ ޒިންމާއެއް، އެހެން ހުރިހާ ކަމެއް އަހަރެމެން އުފުއްލަން ޖެހޭނެ. އެހެންނު؟ އެހެންވީމަ ކުރުކޮށްވެސް ފޮނިކޮށްވެސް އަހަރެން މިހާތަނަށް ވަރަށް މި ރަނގަޅަށް ދައްކަމުން އައި ވާހަކައެއް އާރުޓީއެލްއަކީ ވަރަށް ރަނގަޅު ހިދުމަތެކޭ. އަދިވެސް ހިދުމަތް މުޅިން ގޯހޭ ބުނަނީކީ. އެހެންނަމަވެސް މީކީއެއް މި ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. މިހާރު އަހަންނަށް ހަމަ ޒިޔާ ގޮވައިގެން އަހަންނަށް ބޮޑަށް ގާތީ އެނބުރި މާލެ ގޮސްތަ މާލެއިންނޭ ޒިޔާ އައްޑުއަށް ފޮނުވާލަން ޖެހޭނެ. އެއީ މި ސަރަހައްދުން މޯލްޑިވިއަންގެ ފްލައިޓެއްގަ މި އައްޑޫ ގަމަށް ދެވޭކަށް ނެތް މާޗު 4ތަ؟ 4. މާޗު 4ގެ ކުރީގައި. އެހެންވީމަ ދެން ރޯދައިގެ ކުރިން ޒިޔާ އައްޑުއަށް ގެންދާ ކަމަށް ވަންޏާ އަހަންނަށް ޖެހޭނީ ޒިޔާ ގޮވައިގެން މާލެ ގޮސްތަ މާލެ އައްޑުއަށް ގެންދާން. އެހެންވީމަ މީކީ އެއްވެސް ގޮތެއް ނޫންތާ ދޯ. އެހެންވީމަ އިތުރު ޓިކެޓެއް ޒިޔާ ވެސް ނަގަން ޖެހުނީ. އަނެއްކާ ޒިޔާ އިތުރު ދަތުރެއް ވެސް ކުރަން ޖެހުނީ. އެހެންވީމަ އަހަރެމެންގެ މުޅި ޕްލޭން ފްލޮޕް ވެގެން މިދިޔައީ. އެހެންވީމަ މިކަން އަހަރެން ހިތަށް އެރީ ދަތުރު ކުރާ އެހެން މީހުންނަށް ސަމާލުކަމަށް ބުނެލަން އެބަޖެހޭ. އެހެން މީހުންގެ ސިކުނޑީގަ އޭރުން ހަމަ ގައިމުވެސް ބޭންދާނެތާ އާރުޓީއެލްއަށް މި މައްސަލަ ދިމާވެދާނެ. އަދި މި ދާންޖެހޭ ތަނަކަށް އެއްދުވަސް ދެދުވަސް ކުރިއަށް ލައިގެންނޭ ދާންޖެހޭނެ އާރުޓީއެލްގެ ދަތުރު ކުރާ ކަމަށް ވަންޏާ. އަދި ބަޖެޓު ވެސް މި ބަޖެޓު އިތުރަށް މި އިތުރު އަދަދެއް ލާންޖެހޭނެ. އެހެންވީމަ އެ ސަމާލުކަން ގެނައުމަށްޓަކާ މި ވާހަކަ ހަމަ ހިއްސާކޮށްލީ އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.